วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวย ในทางช่องยูทูบ กราบขอบพระคุณเป็นอย่างสูงค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ประวัติวันที่ 8 เจ๊ตาพารวยเนาะค่ะ ลาวพัฒนา หลัก 10 เดินดีค่ะ หลัก 10 เดินดี หลัก 10 เดินดี เด่นหลัก 10 ลาวพัฒนาออก 946 39 3 ค่ะ หลัก 10 ล่าง หน่วย 10 หลัก 10 มา เลขประกบ 6 ค่ะพี่น้อง 6 มาตัวเดียวเนาะ เด่นหลัก 10 หลัก 10 มาตัวเดียว 8 บ่มาเนาะค่ะ 4 มา 6 กับ 4 เป็นจั่งใดเอฟซี เอฟซีผู้เพิ่นมักเด่นหลัก 10 หลัก 10 เด้อเจ๊ตาว่าติ พิจารณาใหม่ค่ะ ไปต่อ เข้าตัวหนึ่ง เลข 64 64 46 บนสองตัวเนาะค่ะพี่น้อง แต่มันเป็นเลขประกบ อยู่ที่เฮามักแหละค่ะ อยู่ที่เฮาชอบเนาะ เอฟซีเพิ่นชอบ เพิ่นชอบ เพิ่นมัก เพิ่นจัด จัดเอาค่ะ ชอบแบบใด เด่นหลัก 10 แล้วก็เลขประกบ น้อยๆ น้อยๆ แค้นๆ ค่ะ หลัก 10 เดินดี เด่นหลัก 10 มาไปต่อ พิจารณาใหม่ เลขประกบเนาะค่ะ เด่นหลัก 10 ค่ะ 2 กับ 3 มี 2 กับ 3 หลัก 10 ค่ะ หลัก 10 สองตัว เลขประกบ 90 แล้วก็ 7 ค่ะ เอฟซี 37 30 93 39 เนาะค่ะ 29 29 20 27 เอาที่เฮาชอบ เอาที่เฮาสิจัดใส่กัน แล้วก็พี่น้องประกบใส่กัน หลัก 10 สองตัวเนาะ เป็นไปได้หมดล่ะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชม หลัก 10 เดินดี เด่นหลัก 10 ค่ะ เลขประกบ พิจารณาค่ะ พิจารณา แคปหน้าจอ ใครจะไปต่อ ไปต่อ เอาไปประกบกัน เอาไปเบิ่งใส่กัน แน่ใส่กันเนาะค่ะ ถ้าชอบเฮาก็จัด ขัดเฮาก็ผ่านไปเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน คือว่าแนวทางเนาะค่ะ เอาไปต่อค่ะ ไปต่อ คุณยายใจดี ที่ผ่านมา สรุปเด่นเน้นเจาะเพิ่นค่ะ สรุปเด่นเน้นเจาะเพิ่นจะมาพร้อมกันหน่อยๆ อันเด่นหลัก 10 ของเจ๊ตาเนาะค่ะ สรุปเด่นเน้นเจาะ บ่เข้า บ่เดินค่ะ หลุดไปเนาะ ของคุณยายใจดี เอาให้เบิ่งประวัติงวดหนึ่งค่ะ ที่เพิ่นวิ่งรูดมา เพิ่นเด่นมาเนาะ เพิ่นเด่นวันที่ 6 เข้าไปหนึ่งตัวเดียว หนึ่งตัวเดียวที่เพิ่นเด่นให้เนาะค่ะ เข้าอยู่ค่ะ บัดมาหลุดวันที่ 8 ขอโทษขออภัยเอฟซีผู้เพิ่นตามคุณยายใจดีเนาะค่ะ ขอโทษขออภัยหลายๆ ผู้เพิ่นตามเนาะ หลุดไป เจ๊ตาให้กำลังแรงใจ แล้วก็เอฟซีเพิ่นก็ให้กำลังใจกันคือเก่าค่ะ ให้กำลังใจซึ่งกันและกันคือเก่าเนาะ โอ้ย มีเสียงรบกวนเลยเด้อค่ะพี่น้อง มีเข้ามาบ่ เข้ามาในคลิปเจ๊ตาบ่ ขอโทษขออภัยถ้ามีเสียงรบกวน ปิดจักหน่อยเนาะพี่น้อง เสียงขาดหายไป เสียงขาดหายไป ไปปิดหน้าต่าง มาเบิ่งไปลุ้นใหม่เนาะค่ะ คุณยายใจดีเนาะ คุณยายใจดี สรุปเด่นเน้นเจาะวันที่ 10 ของเพิ่นค่ะ เพิ่นวิ่งรูดเด่นมาแล้ว เด่น 8 ค่ะ ตัดมาให้ 8 เด่นมาแล้วสองตัว เน้น 82 07 84 ค่ะ สามตัวสองหาง 082 084 เนาะค่ะ สรุปเด่นเน้นเจาะ ชอบกะจัดค่ะพี่น้อง ขัดกะผ่าน ของคุณยายใจดี แนวทางใหม่ของเพิ่นวันที่ 10 ค่ะ คุณยายใจดีเนาะ ไผจะตาม เอฟซีผู้เพิ่นมักหน่อยเนาะพี่น้อง ก็สามหางเนาะที่เพิ่นตัดออกมา เพิ่นเน้นมาเนาะค่ะ สามหางแล้วก็สองตัว เอาไปแน่ เอาไปเบิ่งใส่กัน เอาที่เฮาชอบเนาะพี่น้อง ชอบก็จัด ขัดก็ผ่าน สรุปเด่นเน้นเจาะเนาะค่ะ เอฟซีผู้เพิ่นตาม ผู้เพิ่นที่เฮามัก ไปใหม่ไปต่อวันศุกร์เนาะค่ะ หลุดไปค่ะ กราบขอโทษขออภัย กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็เอฟซีเนาะค่ะ เอฟซีทุกท่านที่เข้ามา บ่ว่าจะเป็นเก่าเป็นใหม่ มาติดตามรับชมรับฟังช่องของเจตา สรุปเด่นเน้นเจาะค่ะ ตาบรรทัด ตาบรรทัดเข้าไป เด่น 6 ค่ะ 6 บนเนาะ สองตัวไม่เดินค่ะ สองตัวเพิ่นบ่เข้าเนาะ อยู่คนละหม่องพี่น้องเอ้ย 4 กับ 6 เพิ่นมาไปใหม่ จับคู่บ่มาเนาะค่ะ จับคู่บ่ถืก จับคู่ไม่ถูก ยังบ่ทันหลุดค่ะ สรุปเด่นเน้นเจาะของตาบรรทัด ยังบ่หลุดค่ะ ยังบ่หลุด มาไปต่อพิจารณาใหม่ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง คลิปนี้สรุปเด่นเน้นเจาะของเพิ่น เด่นมาเนาะ วิ่งรูดสรุปเด่น 7 ค่ะ เน้น 75 18 17 เจาะสามตัวมาหางเดียวค่ะ เจาะสามตัวมาหางเดียว 781 เด่น 7 สามหางค่ะพี่น้อง ตาบรรทัด เอฟซีของเพิ่น สูตรเต็มเพิ่นเข้าไปเด้อค่ะ เพิ่นเข้าไป ตาบรรทัดงวดนี้เนาะ เพิ่นเข้า อันสูตรเด่นเพิ่นก็เข้าไป 6 เนาะค่ะ ยังบ่ทันหลุด ก็บ่หลุดค่ะ ถือว่าเดินดีอยู่ตาบรรทัด เอา เอฟซีชอบก็จัด ขัดก็ผ่านค่ะ เตรียมแคปหน้าจอ ไปต่อกับตาบรรทัดเนาะ สรุปเด่นเน้นเจาะน้อยๆ แคนๆ ค่ะ น้อยๆ หาง เน้นๆ สำหรับเอฟซีผู้เพิ่นชอบหน่อยเนาะพี่น้อง เอามาใส่กัน ท้ายคลิปเหมือนเดิมค่ะ คุณยายใจดีกับตาบรรทัด แน่ใส่กัน เป็นจังใดพี่น้อง 7 กับ 8 สองเซียนนี่ เป็นจังใด งามบ่ งามบ่ ชอบบ่ 78 คุณยาย 8 ตาบรรทัด 7 เนาะค่ะ เอามาใส่ตาบรรทัดค่ะ หลัก 10 เดินดี มีบ่ มีคือกันบ่ ชอบกะจัดเนาะค่ะ พิจารณาเอาพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ รับชมรับฟังเพื่อเป็นแนวทาง มีเข้ามีหลุด แคปหนึ่งได้สอง เบิ่งใส่กันค่ะ ชอบกะจัด ขัดกะผ่านเนาะ เป็นเพียงแนวทาง กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ เอฟซีใหม่ที่ผ่านเข้ามาเห็นคลิปนี้เนาะ เพิ่งผ่านเข้ามาบ่ทันกดติดตามเนาะค่ะ ก็ฝากกดติดตาม กดไลค์ กดแชร์เนาะค่ะ ถ้ายังบ่ทันกดติดตาม เข้ามาเห็นคลิปนี้ ก็จะมีสรุปเด่นเน้นเจาะเนาะค่ะ หลัก 10 เดินดี มันจะมานำกัน มานำกันแนวทางเด่นเน้นเจาะเนาะค่ะ น้อยๆ แคนๆ ค่ะ มีคลิปนี้ ชอบกะจัด ขัดกะผ่าน แล้วก็แคปหน้าจอไว้เนาะค่ะ แคปหน้าจอ แล้วอย่าลืมเด้อค่ะ เอฟซีทุกท่าน กดกระดิ่งแจ้งเตือน จะได้ไม่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะค่ะ ลงปุ๊บ มาปั๊บ เห็นปั๊บเนาะค่ะ จะได้บ่พลาด ครับ ขอบคุณ ขอบคุณ คลิปนี้ก็ขอให้พี่น้องโชคดีวันศุกร์ 2 ทุ่มครึ่งเนาะค่ะ กับลาวพัฒนา โชคดีกันทุกคน แล้วก็ขอให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย อย่าลืมแคปหน้าจอเด้อพี่น้อง แคปหนึ่งได้สอง คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ